సో డెమో చూసారు కదా ఫ్రెండ్స్. వీడియో నచ్చితే మాత్రం కంపల్సరీగా లైక్ కొట్టండి అండ్ కామెంట్ చేయండి. సబ్స్క్రైబ్ చేసి పక్కన ఉన్న బెల్ ఐకాన్ యాక్టివేట్ చేసుకోండి. నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు వీడియోని ఎలా క్రియేట్ చేయాలో చూద్దాం ఫ్రెండ్స్. బీట్ మార్క్ ఓపెన్ చేస్తే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి ఇక్కడ నుంచి ఫొటోస్ యాడ్ చేద్దాం. ప్లస్ ఐకాన్ మీడియా ఫొటోస్. మీ ఫొటోస్ ఎక్కడ ఉంటే ఆ ఫొటోస్ని తీసుకోండి. నేను ఈ ఫొటోస్ని తీసుకుంటున్నా. మీకు ఫొటోస్ కానీ ఏవైనా కావాలంటే టెలిగ్రామ్లో పోస్ట్ చేస్తే అక్కడ నుంచి డౌన్లోడ్ చేసుకోవచ్చు. మీరు కామెంట్ రూపంలో చెప్పండి ఫ్రెండ్స్. ఫొటోస్ ఏమైనా కావాలంటే కామెంట్ చేయండి, నేను టెలిగ్రామ్లో పోస్ట్ చేస్తా. సో ఇలా 1 బై 1 మొత్తం ఫొటోస్ యాడ్ చేసుకోండి చివరి దాకా. ప్లస్ ఐకాన్ మీడియా ఫోటో 3 డాట్స్ ఫిల్ కంపోజిషన్ ఏరియా బిట్ మీద దగ్గర వచ్చి కట్ చేసుకోండి. ఇలా 1 బై 1 కంటిన్యూగా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. సో నేను కొంచెం స్కిప్ చేసి మొత్తం ఫొటోస్ యాడ్ చేసి చూపిస్తాను ఫ్రెండ్స్. మొత్తం ఫొటోస్ యాడ్ చేసుకుంటే ఈ విధంగా వస్తుంది. సో ఇప్పుడు దీనికి షేక్ ఎఫెక్ట్ పెడదాం. దానికోసం బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఫస్ట్, సెకండ్, థర్డ్ అండ్ ఫోర్త్ 4 ఫొటోస్ ఉంటాయి. సో ముందుగా లాస్ట్ ఫోటోని 4వ ఫోటోని కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ టైమింగ్ చెప్తాను ఫ్రెండ్స్. ఆ టైమింగ్ దగ్గర ఒక ఫోటోకి మాత్రమే యాడ్ చేసుకోండి. ఇక్కడ 14 సెకండ్ 15 మిల్లీ సెకండ్ దగ్గర ఈ ఫోటోకి ఒక ఎఫెక్ట్ యాడ్ చేసుకోండి. ఒకటే ఫోటోకి ఎఫెక్ట్. సో మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటో నుంచి స్టార్ట్ చేద్దాం. ఫస్ట్ ఫోటోని ట్యాప్ చేసి పైనుంచి కాపీ చేసుకోండి. కాపీ లేయర్ బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఫస్ట్ ఫోటోని ట్యాప్ చేసి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. ఇలా కంటిన్యూగా 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్ టైల్. ఇలా కంటిన్యూగా చివరి వరకు సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం ఫొటోస్ యాడ్ చేసుకోండి. చివరి దాకా ఒకటే ప్రాసెస్. ఇలా ఆల్మోస్ట్ అన్ని ఫొటోస్కి ఒక్కొక్క ఫోటోకి యాడ్ చేసి 2 ఫొటోస్ని వదిలేసేయండి. ఇలా కంటిన్యూగా చివరి వరకు చేసుకోండి ఫ్రెండ్స్. సో మొత్తం ఆల్మోస్ట్ కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటోని ట్యాప్ చేసి పైనుంచే కాపీ చేసుకోవాలి. దీన్ని కూడా కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు సెకండ్ ఫోటో. ఈ సెకండ్ ఫోటో నుంచి స్టార్ట్. సెకండ్ ఫోటో కూడా సేమ్ పైనుంచి పేస్ట్ టైల్ పక్కన ఆరో మార్క్ టచ్ చేసి కలర్ తీసేసి పేస్ట్. ఇలా ఇది కూడా సేమ్ ప్రాసెస్. 2 ఫొటోస్ వదిలేసి పేస్ట్, 2 ఫొటోస్ వదిలేసి పేస్ట్. చివరి వరకు ఇది కూడా సేమ్ ప్రాసెస్ ఫ్రెండ్స్. ఇలా కంటిన్యూగా మొత్తం యాడ్ చేసుకోండి. ఒక ఫోటో మిస్ కాకుండా కంటిన్యూగా యాడ్ చేసుకోండి. వీడియోని మాత్రం కొంచెం స్కిప్ చేయకుండా చూడండి ఫ్రెండ్స్. చూస్తేనే మీకు అర్థమవుతుంది. వీడియో సింపుల్గానే ఉంటుంది కానీ చూడకపోతే కొంచెం కష్టం. సో ఇలా కంటిన్యూగా చివరి వరకు ఒకటే ప్రాసెస్ ఫ్రెండ్స్. ఇలా ఆల్మోస్ట్ వీడియో కంప్లీట్ చేసి మళ్ళీ బ్యాక్ వచ్చి షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు మూడవ ఫోటో ఒకటే ఉంది కదా. ఈ మూడవ ఫోటోని ట్యాప్ చేసి కింది నుంచి కాపీ చేసుకోండి. కాపీ చేసి బ్యాక్ వచ్చి బీట్ మార్క్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ మిగిలిపోయిన ఎన్ని ఫొటోస్ ఉంటాయో అన్ని ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి. ఇలా ఫోటో మీద ట్యాప్ చేసి కింద నుంచి పేస్ట్. ఇలా కంటిన్యూగా చివరి వరకు ఎన్ని ఫొటోస్ మిగిలి ఉంటే అన్ని ఫొటోస్కి మొత్తం టోటల్ ఫొటోస్కి ఒకటే ఎఫెక్ట్ యాడ్ చేసుకోండి ఫ్రెండ్స్. ఇలా మొత్తం ఫొటోస్ యాడ్ చేస్తే ఆల్మోస్ట్ వీడియో కంప్లీట్ అయినట్టే. సో ఇలా మొత్తం కంప్లీట్ చేసుకొని ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా ఫ్రెండ్స్. ఇలా మొత్తం ఫొటోస్ యాడ్ చేసుకున్న తర్వాత ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయినట్టే. దీనికి ఇప్పుడు కలర్ యాడ్ చేద్దాం. దానికోసం బ్యాక్ వచ్చి
షేక్ ఎఫెక్ట్ ఓపెన్ చేస్తే ఇప్పుడు ఇక్కడ త్రీ త్రీ ఉంటాయి లైన్స్. ఈ ఐదింటిని కాపీ చేసుకోండి. పైనుంచి కాపీ 5 లేయర్స్, బ్యాక్ వచ్చి ఫుల్ బీట్ మార్క్ ఓపెన్ చేస్తే ఇక్కడ ఈ బీట్ మార్క్ దగ్గర వచ్చి పేస్ట్ 5 లేయర్స్ అని చేసుకోండి. సో ఇప్పుడు ఇలా వస్తుంది ఫ్రెండ్స్. కలర్ ఎక్సలెంట్ వచ్చింది. ఒకసారి చూడండి ఫ్రెండ్స్ ఎలా కనిపిస్తుందో. వీడియో నచ్చితే మాత్రం లైక్ చేయడం మర్చిపోకండి. నా కోసం ఒక లైక్ కొట్టండి. అండ్ వీలైతే ఒకరికి షేర్ చేయండి. అండ్ కొత్త వాళ్ళు ఎవరైనా చూస్తుంటే సబ్స్క్రైబ్ చేసి పక్కనున్న బెల్ ఐకాన్ను యాక్టివేట్ చేసుకోండి. సో నేను ఏ వీడియో పెట్టినా ఫస్ట్ మీకే నోటిఫికేషన్ ద్వారా వస్తుంది ఫ్రెండ్స్. సో ఇప్పుడు ఆల్మోస్ట్ వీడియో కంప్లీట్ అయిపోయింది కదా. షేర్ ఐకాన్ మీద క్లిక్ చేసి మంచి క్వాలిటీలో ఈ వీడియోని ఎక్స్పోర్ట్ చేసుకోండి. థ్యాంక్ యూ ఫ్రెండ్స్. థ్యాంక్ యూ ఫర్ వాచింగ్. జై హింద్.